భయ్యా నమస్తే, వెల్కమ్ టు తెలుసుకుందాం రండి. ఈ మధ్య పిల్లలు ఎంత తెలివిగా ఉన్నారో చూద్దాం. హాయ్ చిన్న, నిన్ను ఒక క్వశ్చన్ అడుగుతా, దానికి ఆన్సర్ చెప్పు. వై డస్ థండర్ మేక్ సౌండ్? నా మస్తు క్వశ్చన్ అడిగినావానా, దీని ఆన్సర్ మా స్కూల్లో చెప్పలేదు. మరి దీనికి రీజన్ ఏంటో మీకు తెలుసా? యాక్చువల్ గా ఉరుము ఉమ్మినప్పుడు దీనితో కాంటాక్ట్ లో ఉన్న ఎయిర్ హీట్ అయ్యి దీని యొక్క టెంపరేచర్ 50,000 ఫారెన్హీట్ కి పెరుగుతుంది. ఫర్ ఎగ్జాంపుల్, హైయెస్ట్ మెల్టింగ్ పాయింట్ ఉన్న టంగ్స్టన్ మెటల్ ది 6192 ఫారెన్హీట్, అంటే ఇది ఆల్మోస్ట్ 8 టైమ్స్ ఎక్కువ. ఇప్పుడు ఇలా హీట్ అయిన ఎయిర్ ర్యాపిడ్ గా ఎక్స్పాండ్ అయ్యి ఒక షాక్ వేవ్ ప్రొడ్యూస్ అవుతుంది. ఈ షాక్ వేవ్ సౌండ్ నే మనం వింటాము. ఫ్లాష్ బ్యాక్. మరి పెద్ద నాకు ఏమవుదాం అనుకుంటున్నావు? సేమ్ నీ లెక్కే అవుదాం అనుకుంటున్నా. సర్లే, మీ డాడీ ఏం చేస్తుంటాడు? పర్లేదు చెప్పు. ఇట్లాంటి క్వశ్చన్స్ కి ఆన్సర్ కనిపెట్టడానికి ఆకాశంలోకి రాకెట్లు పంపుతారు.